이번엔 모토몬트 애프터눈 페이셜 미스트 상품을 소개해볼까 합니다. 요즘 에어컨 바람에 피부가 쩍쩍 갈라지죠? 근데 기름지게 덮는 건 너무 싫다고요? 이럴 때 이 미스트 딱이에요. 분사감이 완전 부드럽고 향도 은은해서 계속 뿌리게 돼요. 뿌리고 나면 피부가 촉촉한데 무겁지도 않아요. 심지어 자극 테스트까지 통과했다니까 민감한 분들도 안심하고 써도 돼요. 리뷰 보면 보습감 짱이에요. 향 너무 좋아요. 이런 말이 계속 보여요. 향 지속력도 생각보다 괜찮고 가격도 착해요. 오늘 바로 이 미스트 하나 챙겨보시는 거 어때요?